హలో ఫ్రెండ్స్, నమస్తే. నేను మీ ఓల్డ్ బుల్లెట్ మెకానిక్. టుడే వీడియో వచ్చేసి రాయల్ ఎన్ఫీల్డ్ హంటర్ 350 ఫోర్క్ సౌండ్ వస్తుందని కంప్లైంట్తో అయితే మన దగ్గరికి వచ్చింది. మనమైతే దీనికి 4 కప్స్ అయితే ఓపెన్ చేసాము. 4 కప్పులు అయితే పూర్తిగా పోయినాయి. 4 కప్స్ కొత్తవి ఫిట్ చేసాము. బ్యాక్ డిస్క్ బ్రేక్ పడట్లేదని అయితే చెప్పారు కస్టమర్. బ్యాక్ డిస్క్ కూడా ఓపెన్ చేసి చెక్ చేస్తే మాస్టర్ సిలిండర్ అయితే ఫెయిల్ అయింది. కొత్తది ఇన్స్టాల్ చేసి బండి ట్రయల్ రన్ చూసి కస్టమర్కి అయితే ఇచ్చేసాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. ఉంటాను. జై హింద్.